kir tu te in zawa in sibai ule hei tun chu ba hian hei picnic spot a kan oma anuam em em me bo ruak la chu nuam box si a helai mun hi khoi lai nge ani ti te hei comedian sir chief organizer puma puya ka bula dinga ani hian han soi zau sila change sibai le han soi ngal pop pop mai te hei kan omna mun hi vok picnic spot ani ya lom tu soi na tur li hi vein chu kan ne ya kan soi ngal pop pop mai nga vok hian in kan top 5 te in ti hlim na tur top 5 hi kumtin hi top 5 te kan main sponsor hian min tum sak thina tlang puin top 5 te hi picnic spot a min roi thina hei tun ma pon holiday palace te po huin hong em em thina a thonin min man te thina ni chu tiang che chon tun a point hei tharlam em em mai le nuam em em me ke phe chu ko vai khat kal na ni vok picnic spot ani ya helai mun hi ta chon kan han kheng kha ni kan top 5 te po khen nuam man tia an mani po kom na tur omanga vok chung hoi kan lom em em mai he voi nia hian in min mizo tong tak dimila thalai tong ta min khila ye ni te te ila and qiu riu oh min qiu riu wa chu chu ani na ta ka chuan in e khilai lo po hian man chak om ngoi ngoi ni ke ni tan phe chon mo chu wang chon ani chung hin lom thu kan soi mol mola tin kan ei le in tur hi LHTE LPS comedian sars ming put chan LH thang enterprise 10 catering min buat sai sak don boka chutiang chu nia chon lim takin hun kan man tura po kan ngai a kan top 5 te hi helai muna a ruai hi an phu mm boka chuti rual chuan ruai phu ron tia vok te ron che hero pui kan tia lh thang enterprise te chung alom thu kan sei boka vok chung alom thu kan sei boka ni ole alom mum khom mai hei asoyang khan anwa ma helai mun hi en chim chim po yan hei view hi nwa ma kan top 5 te person so nwa man ti ningan ti ti char char mai eng pon ise chief organizer an di angin zo na kan han zo bel le zo yanga e kha le chen khan local to a eng he tu na hian top 5 result pon em ni an nei to em em mai chu ti po chu eng ti ka nge ti le hei an local to na te e hanti sual zeu emo a poi mangi hanti te ane man kal to dan shim shim dikha soi zau ve shim shim sila changa chon kan result chung changa soi phot taila final first leg kan tia kan zo to a chung ho chu an mark kha kan lat e bel le turin kan tia ni som ni le panni september ni som ni le panni zir top zana hianin final lps 1 a life in en thein om le dona chu chu kan mor bok to na turania final first leg ka an mark mu le ai tamzok anin ti sek na tura kha zir top jana chon grand finale kan tia chu chu kan nei don ani lps 1 life in pack chhon yang atin lps lo podrem chang lo te lo en rem chang lo ten om chuan jin mek te ti te hei kan soi fi lok du chu lumi chung chang a chon in foreign lama te mi zawan tam to mm phai lam pi lama kha ho khan en the hian om sela an ron tia man jana kan han ti chuk chu kamaro chu run moi lama avoi khata en tu tur khan lo thanem dewa an thia ta wang khan in khol kha afel theilo an chelo mai poi kan tia chuan a en man ka an lo peto te po han refund vek ning ka thia run moi lama tang ka don danin chu chu final zan po chu run moi a en theina om dona lps lo pot lo te ram dang mi te tan bi khan kan han ti le a chung po chu run moi en theina oma chu chu kan sei dua ni som ni le pan hi kan final don ti na ni chu zir top zana darieta ti chuan lo ti om ngoi ngoi kan ti lo han ti chung cha kha chuan he around na hi kan ti dang lam na satun kuma hianin eng lo e khet chu lo chuan in zo lo zan le zo zan kan tiang kha kan pai ani ten comedian sar si kum dang a chuan kum top november a te september a kan tran thin kha tun kuma hin kan tran ma tlata a wang chu zoram in than pui ma chon tur kan ne vain borok dang om lo na turing kan te kan ti de uphuta ke mani pokan in ring lutuk man lo dewani amaro chu tun ma kan pai thin in ka jan kha kan tel vele thunga chunga chuan in mi pui ponan hlutin kan thia a tin comedian sar si ama khopa kan tianga e mi pui hian kan lo ma mo tak tak a tin ke ma po hian ka ma mo tho ka tia lim te he tiang te kan lo ma mo je chu ka te ni kum atang khan in main sponsor kan tiang bi khi ni kum ma sa tang an hau lok to ni tuna hian kan tran ma tang khan kum thara kan ti le chon tin main sponsor ron hau lo kan um hal bokani chu chu wang chon mi pui hian kan lo ma mo niang ka te chu sum dong lam te po an in honga main sponsor tu te chong zong chunga lom thu kan soi bokani kan lam vek seng lawang chu chu han ti lo le ti han ti a kha chon in achang kan ti lo te hi fu zo ka mon cho ka ti zo ka kan ti tuna kan ti fu le ta em chu in ka jan kha mi pui nen lim pui ning kan sia chu chu kan ti fu ka pom thu kan ti lo kan lo ti lo ta kha o tiang chi kha chu kan nei si lo ni chu atla chok ve de boka ani
สดิฉันนี่อัตโตเบอร์นัตันนี่จริงอัศวยเอ็นอ่ะขันให้มีปุ๋ยเต็มละมันจึงงโจนัดกันเล่าในเวทีนะกันโดนแข่งเตะเอาเวินอังแล้ววะเองก็ติ้งเอ๊ะสู้ๆประคันนั่นนี่โอมากันไงเอาเนี่ยเลสีเราตีเวทอังไล่เตะขันกันเล่าอินเฮียลบอยทีนี่อัศวยสู้เฮโชให้โชงไงหลุดอมตักเองเนี่ยคอมเมดี้อันซาร์ชมิโซซิงอ่ะที่อมจริงเราเลยอมสุนเตปอติละกันสวยสวยอมเราเวจุงอ่ะแต่ส่วนนี้เองเนี่ยจัดเตะยานินเองติ้งเอ๊ะทุกลูกนะอัตโตขามิลันแต่ขั้นสุดอิสุยเทคเราแม่งอามารถสู้นังมันนี่อามีมันอังตักขันหันไปอ่ะสเตปุกินเนรุเวอินกะริงะอินวายะอินทุตุนะคะคลายค่ะอินเซียมเรมดาไลค่ะมีปุ้ยนั่นชัดจักตึกมายะค่ะฮะสวยชายอินกะเสียให้กันสวยโฟโต้ทีนะอามารถสุตุนี่สวยนะหุ่นเริ่มจางนี่อินกะเสียปุ้ยนี่เนี่ยปลีกันนี่แต่ปฐุมกันนี่แต่ปอขันที่เห็นกันเตียคือชีฟออร์แกไนเซอร์เนี่ยจัดสปักขัดกันนี่ไม่ตากระเทียนแต่ปุ้ยสวยตัวงั้นแต่อับิกแต่กินตุ้นจุ่มสวยแต่เลยปุ้ดารุกิมาเต้ให้เตียงกันมากเบลคอมซงซงไอ้กันมากมัวไอ้กันมิงโซน่ากันด่าเวกะชั่วกรุปะเต้กันนี่หมู่คอมนี่เต้กรุปะเต้เห็นเอ็นเทตุริงกันด่าเวกตาช่วงอ่ะปุ้ยช่วงนี้กันคุ้มดังอ่ะปุ้ยกันที่เตียงกันบ่ายสุดตุกเลวนี่กันนี่นะชั้นชั่วมีมลให้ดูให้กันเนยเวกันเนี่ยไงนัดจองซอฟต์ฟิล์มทุกโซ่ก็ลอมลุตุกันหันเตียอามารอชูกันไบอสเราเดี๋ยววันนี้การินดัดบอกกับชูกันสวยเฟียนนี่เราเสียละชวนกันเอ็นโคมามีมัลทูอังเฮนักเทโลเรเรกอมมิเดียนซาร์ชูมานี่ทิลตีมานี่เสียอัฟเฟอร์หันตีอินตีเทวิโอจีเพจุนี่เราว่ากันเชียร์เทตบกันเทียงตบชวนตีเฟอร์กันตัวมาเนี่ยเทียงตบตีไม่ละไอ้กันคลินตบอังอันยังชูช่วงอ่ะพอชวนนี่พอยน์ที่กันเอ็นโคมเลเวก้าฟิแนลจานะพออันนี้ตุนไม่เอสเอ็มเอสนี่ทีนะตุนอ่ะเห็นยูทูบไปไลค์ในตู้อันนี้ตานี่สวยจังก็ดูชูไลค์ตุนตำข้าพอยน์เลี้ยมกันเกินตีระจัดที่ 80% กันเลยเตียชวนพอฟัวชูมิจัดชูกันเตียเปอร์เซ็นต์ที่กันเสียกเวก้าอันหัวอ่ะเห็นกันเตียชวนฟิแนลโดนพอเห็นกันเบรกไลน์กันเอ็นโคมเลเวก้าชวนตุนหายอ่ะพอห้องกันเตียกันมากเป๊กอารมณ์อังเดอเวกเซล่ะอารมณ์มุมกันเตียให้พูมาฟ้าหุ่นไล่พอขันอันสวยเทียนผู้สวยเตะเฮียนกันมักเป๊กที่ไอ้นังล้มเล่ไม่อินทาวอมไงโลกันเตียตินตุนกุมาเพจวนินเองเนียงเจียกเราดานะกันเราในที่นี้กันเจียกหลังลุยเดือกเข็ดตัว very good poor กันเตียงจีเต normal good โม่ขันเตียงจีเตค่ะอะไรนี่กันด่าเวกตาอินทาวเทโลเวกยิงกันเสียมาข้ามิช่วงขันปอยที่กันเป็ดชินในจัดสเตเฮียนชุดตาช่วงกันหันติคอมาข้าพักกันลุยซะเล่ไม่อาเตียมีมัลดูสักเทียมีโลตูรินอะไรนี่กันเสียมาส่วนอัตโตปากันคุ้งข้อมาเอ็นเละเทวิกันดากันเป๊กดานที่ไอ้เท้าเวปอนฮาฟมาร์กบักกันเท้าเทโลชุดเตียงขอบชวนเนี่ยอาริมเอ็มบอกอะกันสวยแวนิชุดสไลด์ชุดอ๋อเลยอ่ะเฟรชเลยไม่ติดขั้นมีปุ๋ยที่ปนกันเชื่อเทียมตัวตัวร่างง่ายอีละเวลาคนชัดตักมินเปียกันล้อมาที่ชวนนักกินอ่ะท็อป5เตโปอินเทอร์วิวกันคนเนลีโดนะคนลิมอมตักกินกันมังโดนะอินเราเที่ยงเซลโดนเนี่ยโอเลตุนชูมาเห็นกับบุลาปุกับคิมาอัชัวอันนี้ฮิโซนะตัวเดินกันโจโดนะชูมีมาอินอันนี้โปฮีคอมเมดี้อันซาร์จะไว้ตั้มตักเมลติกันลงหัวตัวชีนะอาฟิมถูเดปโปลาร์เอ็มไม่ชินคานี่อ่ะอินอันนี้เนี่ยเราอินบอดใส่เวอะตุนชูมีอ่ะไว้เองจัดเตลนั่งเหตุเดปโปอามาขันอามาเห็นหันสวยเซอาช่างเห็นภาษาเบรินปุกับคิมจีใบเล่จีใบกันสวยตักอังคานินคอมเมดี้อันซาร์จะไว้เองจัดเตลนั่งเหตุเตลชวนไว้รุกก็เตลนั่นนี่ตัวอินกษีอาชวนอดินมุนเฮาโจงอาชวนอินติเสียงนั่นน่าชื่อประคันนักฮาวะมาเสียจันโลชวนจันโลเงี้ยนะจับรั้วชุกันเล่มเลยนั่นอันนี้ว่าฉันเล่ไม่อันนี้ชวนบ่อยรุกไล่เราเตลตัวชวนอาแต่ชวนอินซัดนั่งมีเรื่องนี้เวทตัวตบเตน่ะอิเตลเดวเวกเอมเตลเดวเวกเลยว่าตบเตน่ะจังก็ตบ5อินชูน่าเฮียนวันนี้ก็ลำบากโอ้อันนี้ตักซูอันนี้ชวนอินตุนจูมาเฮียนอินอีเคนซานอินเบสเซมเองที่เนี่ยอีเราอินบวชเซเวจ์เจ้าเคนซานตีตักเวกัดชวนเคนซานตุ้มตักอินก็อินบวชเซชวนนี่ไม่อะที่เดี๋ยวง่ายที่ง่ายเราอังที่เขาอิติมทีน่ะโอ้ทีชวนนี่ไม่เกี่ยมาอินง่ายตัวดันชวนอาปุ่มปุ่ยก็สไตล์ที่ทักเวเดียวชวนง่ายนี่ที่ยองชวนการิลรูชุกเสียมใช่ไหมอันนี้ตักอันนี้ชวนนินอีเชียนเต้นโมฟิอัมทูหันคนจีเต้อันอมเวนชุดยังคนจีวักชัวอมโลอันตีตีน่าจังเฮียนเกมาสอยเนี่ยนะอินเมอมเด็กเล็กก็เลวเสียมเร็มเละมีตีตีฮีโฟนก็ตายอันนี้เลวพออินก็โฮเวเล่เปเปอร์ก็เสียก็อามิลปุยตุลก็จงจบทิ้งเตียงโซนนี่บ่ฟิมถุยเราเองเราชิอาชาเล่ไม่อีช่วงที่นั้นตุยปุยแรงเซมตุยปุยอะหันติงวติละ
กตลงุนเดวตอินชารุงค่ะก็วอยกตลนัตุระกัจวนอินโคมินันกัลเดวเวกะก็หัวหาร์พอยมินรอนฟอนซูโซตากัลโดนันเนียกัติยาจุดที่จงจวนเฟียดจินจูเนียอับักสุทีวีอันเราเองนี่มั้งอะตู่ก็เพลย์เบกจังคันอิตเติลเริงเสียอิติตาเวกันอิจวนินอีง่ายตัวอุลุกรอเนียมเตะละตูร์ติงตั้งขจูอินเมตโตละวันทีเนี่ยอ๋อมเวมาเซ็งปนิเซลาที่ฟังกิมตูเตจิงมีอินีอ่ะเทียร์ตูเตพนังขจูง่ายรู้เอ็มเอ็มเซียตินอุปโภคเตพอยเลวเนียงจูอันง่ายรู้เอ็มเอ็มเซียตินจัดเตซีโอเตพอยนังขจูอันดาง่ายรู้เบี้ยวเจนีอินกัสยาปนิเซตอมนาตันนุปุยเตอินเอ็มฟาเตอินเอตโตเอ็มเองที่เงียบช่วงกว่าอินคอสักเวลโอ้นุปุยฮีกันเอตโตฟาปฐุมกันเอามีปาเบอร์มีปาอุปาเบอร์ดอทมีปามีไลปอนาวปังเบอร์เมชีออมาติชวนเลขาเตอันจิรลมาเช่นชวนอันจิรโลรัวลินอันนาวปังเบอร์เห็นตูนาลาจิระกันช่วงกว่าจู่จู่หุ่ยหลังแท็กซี่ก็ขลาจู่ชวนกันอินเอ็นกอลรีอันนี้จู่ชั่งเล่นไว้จู่ที่จู่อีฟ้าเต้นเองที่เงี้ยอันเราโดนส่งเวจเหตตาทีวีอินหันหลังทำไมคะอีอาอีวัดที่ตากเวกจวนเคลมินอีหอยเฮิร์เตโปขัดจู่เตียงขัดเตียงนี่เสียนติอักิปโกเอสโอยเซนนี่เลมซีเหล่าจวนอินเลเซเลบรอนติเจมเนี่ยอาติหันเอ็มเอ็มจู่อมเลวะอีขอร์เรียวมาที่อังจีอ่ะมินหันฟีดแบ็กอังจีค่ะเออจู่มินเลวสิทีอันเลวจังเลยนี่ว่าชัดเลยไหมโอเล่เอ็งปนิเซฟินาหุ่นชัดตักมินเตะอ่ะเอ็งกอมดาหุ่นชัดตักมินเตะกับฟังอินเนี่ยลองทุกคนสวยตักเนื้อแบบเดียวโอเล่เก็บปกกันเลยไหมโอเล่ตุนจูบ้ากับบุรุษชูเวทุ่งฮีเล่นหุ่นมวยเคียงเตะอันนี้อ่ะอันนี้ที่เคียงโอ้ยอ่ะเตะกันเชิดชินค่ะนี่อ่ะกันหนุ่ยที่จะเอ็มเอ็มตู่ชินค่ะนี่อ่ะอันนี้พอฮิโซน่าตัวเตะอินกันโจดโดนอันนี้ภาษาอินจีไปพอดเลยโอเล่จีไปเลยโอ้เอเวอร์นี่หนัวมิเตียมนนท์เมลคบมาให้อากาลุ่งหนัวมิเตียมอากาลุ่งไงตัวหุ่นมาหนัวเมลให้อันนี้จะเอ็งเงเฮ้ย top 5 result ปวนที่กันเราในตา final เตปโมอินบวชเสียนอาชาเรงเอ็มอ๋ออาชาเรียนไม่จู่เอ็มมาตัวกระชวนกระชวนเอออันนี้จู่อันนี้จู่อันนี้ comedian เสาร์เช้าเราเตลตัวเรียนตัวเองดีเจอีน้องมาถอยนี่รอนเตลตัวเต็มนี่ก็ยังมาอันนี้ตัวไหน comedian เสาร์ส้มตัวจนเตลเลยกับอุ้ยก็เตลเลยจนดิกเทลไว้เชียนนักเกมาให้กันดูได้หรอตัวไหนนี่ใช่ไหมอันนี้จะไม่ยังจะงี้เติบโตไม่กลัวคุ้มกลัวก็เติบนั่นนี่อันนี้ตัดจู่ว่าเราปุ๋ยเอ็มเอ็มเวชอติโลทิ้งตัวเต็มจริงก็มีเชียร์เตลินิกงานไว้นัดจังเฮียนใช่ไหมไม่เน็กซ์อ่ะพอพัทยาจ้ารักกันแล้วที่เจ้าเทนี่จนมิโลเติบปุ๋ยเจ้าตุรินกันทั้งสองมาเจ้าที่จวนนี้ประคัดนั่นนี่อินเบซิมกันดูดานและกันตุ่มดานจู่เนี่ยอามาเราจู่กันตุ่มรำที่แข็งเทโลมาละแข็งสั่งกันที่ตกต่อกันจันตกกันลุงอ้อยตกครบไหมอันนี้จะช่วงที่นั้นผูดปุ้ยเจมผูดปุ้ยอันนี้แบบไม่อย่างเชื่ออ่ะอีฟิมถูกค่ะเองมีปุ้ยที่นั้นล้มไม่ได้เสียเอ็มประเทศซาระมีแต่เห็นมินดูสักมินล้มแบบช่วงกระเสียอาชัดเลยไหมอันนี้จะเองอีกคนละขั้นไม่ห้ามที่ใครจะก็ให้อันสปอนเซอร์เจมโอ้มีสปอนเซอร์ไม่ห้ามเสียงอาชัดเลยไหมอันนี้จวนนินเองที่นี่คนไลฟ์วันนั้นแต่มีเองที่เงี้ยอันเราก็เจมขั้นไลฟ์เวลาขั้นนี้เซเลบไลฟ์กันเตียงมือขั้นไลฟ์ขั้นเองี้ยเองี้ยมันหันต้นเชื่อใจในเวมอ๋ออ่าแท็กซี่หันชวนมาเวลาเตะเลยแท็กซี่อ่ะชวนมันง่ายเลยเว้ยก็ที่ใบแจ้งก็ตอกเตียงเวลาเตะเลยอ่ะทิ้งปืนขี่ไล่และมีโปรแกรมมันนี่ตัวเตียงที่กันต้องเว้ยเจ้าจะเว้ยอาชัดเลยไม่ไม่เจ้าที่โปรแกรมโปรไลท์จันตัวเฮงอ่ะขั้นนี้มีแต่ตอนนะอินพัลตักตักเขียนลมชีน่าลมที่ชวนนี้เวลาหุ่นชัดตักมินเปียกันลมอ่ะที่ชวนสร้างตักแข่งตัวรินดูสักหน้ากันพลันฮัลบุกเซนีอ๋อพวกกันลมเลยตุนชุมว่ากับบุรุษชูเวทุ่งฮิวันมัลโซมาอันนี้อ่ะนี่พวกเฮียฟิมทูฮิตเทมเอ็มไม่ค่ะเนี่ยไอ้ทุกข้าจ้างที่เวลาเห็นกันไงทางหุ่นกันในเทโดนะกันลมเอ็มเอ็มอันนี้มาสายนจีบไปเลยจีบไปเลยตุนชุมว่าเฮียนี้วานาอันตีจริงเองก็ชิลเอาเองที่เงินเก่าชินกันชิลว่ามาเสปุ๊บวันกันที่ตอนนี้ปุ๊บวันนะ LPS เราจบคอมเมดี้อันจบเอ็งที่ยังเก่าชินชิมชิมเสมินอีสัยตัวนั้นอีสัยอังเท่าแต่การมินเก่าว่าท่าน VMS ที่เฮียนมินเก่าตั้มเดือบเบอร์อ๋อ
อันนี้ตัดสูอ่ะอิงพวกนี้เซวานะก็ติดโดนเจปล่อยเราตัวปล่อยเราวานะเอออิทิงสังตัววิ่งว่าอิงที่เนี่ยอินบวชเซอินบวชเซนอชัตโตเกมชัตโตทกขัดชวนกษีอาเกี่ยมาเสียดานชวนโมตะขัดนะอินนี่ไงอินริงเอ็มปัดเทียนทูนี่เซถ้าอีโต้ชุกันชัวชุกันตุมันเนี่ยอีฟิ่มถูเต็มอินอันโลมินิเชียมโลมินกัสเซียตุนกุมฮิจูตุนกุมฮิจูฮันดิคันมีคอมเมดี้อันซาร์ชอีโวเองจัดเตลนั่งเงี้ยโวยนี่นะอาจจะมาใส่เองดินมุนังเงี้ยเองโพซิชันเงี้ยนี่ดับเตนอาคันโมกัตตาอันนี้ตักโซชัลเล่ไหมเล็กสัตว์เด็กปุ๊บที่อันซาร์กันดับมันนี่เด็กชวนินกันลัดที่เทเซลันนี่ชวนเราเตลเลตูรินกันฮันซอมเจนี่สิละดิจวนินเองที่เนี่ยอีอินบัวเซดานฟิ่มทุกเองที่เนี่ยอีคอลเลกมีอินอันเชิร์ดซึ่งเขาได้เวลค่ะอินบัวเซดานนะคะสวยเทมมีฮิจวนว่าฉันฮิจวนมินเซอร์เวะมาเซก็ดวงยันอันดุจะทอกเราทีนี้ก็เสด็จทีนะก็เราก็เสียมเริ่มเวะเกย์มาไงตัวช่วยอันนี้เดือบเบอร์จอกเอออาจจะเล่ไม่ตั้งปุ่นนั่งมา onwards อันนี้เดียวบิ๊กตีนันนี่มั้วนี่เดียวโอ้โออาจจะเล่ไม่อันนี้ชวนนินสร้างตะแคงตัวรินดูสักนักกันหลานเจ้าที่ชวนนั่นตัวเบลนัตันอีช่วงเต้นอันตุยปุ่ยเจมตุยปุ่ยโอ้กันนู่นนั่นเฮียนกันโอมะกันนินจังอ่ะอันนี้ตุยปุ่ยเวก็ไม่โอ้อ่ะล่ะอ่ะรอนเตลเวงไงเอ็มรอนโอ้มินรอนแล้วรอนโตรยโอมเวเจ้อินุปุยตูดิกตะกันนี่จ้ออารมณ์เพลงไม่เอ็งพอนี่สิละอิเทนสันเทนันดูสักนักกันหลานเสียเวลาคนชะตักมินเตียกันลบแล้วตุกี้อ๋อพวกอารมณ์เนี่ยตูนชุ่มมีเวทงเฮจูโจปุยะกาลิลีโจปุยะเตียกันเชียร์ลาร์คานี่อ่ะอันนี้พวกกันดูที่จะเอ็มชินตุงเอ็มไม่คานี่อ่ะเวลาอินกรมทนชะตักกันนี่เทโดนักกันลมเอ็มอันนี้มาซาอินสิใบเล่โจปุยสิใบเล่อินบวชใส่นั่นสตัวเอ็มโออินบวชใส่นั่นสับเวครบไหมเองที่เงี้ยอีฟิ่มทูฮีอีคอลเลกเวชินะอีชาดินอันเชียร์จึงเงี้ยเองที่อ่ะอีรอนเนี่ยโอ้มินเซอร์เวนัวลามาโรจูมินเซอร์ฮาวฮีก็สวยลูกฮีตำโจกันเนี่ยอัชตุระก็ไงเลยเกี่ยมาผัวเกี่ยมาโมดีกอลฮีก็ถอดจังไปก็สวยจังไปอันนี้ตัดจูชัลเล่ไหมอันนี้ชวนนางโป้อีช่วงเต้นอีอันตุยปุยซีเอ็มอีเตลโดนเฮียนเองที่เงี้ยอันเราเรียกเวอ๋อคนช่วงกว่าให้ฟิล์มทุดุเดี๋ยวช่วงกว่ากันเนี่ยเกี่ยมาให้พวกท่านละมาเตะเถียงโตกันเลยมันน่าเฮียนอามวยระวังอามินติชินามาเซกับป้าเฮียนเองรองบอลนับปากหัตเนี่ยป่วยหมดแล้วตัวเตลเวอร์มินติชินะกันช่วงก่อนเห็นมันตุยปุยลุตุกันนี่โอ้ใช่เลยมีเดรอมีที่ริมตัวนี่เด็กขั้วอาชาลมติรอเองพ่อนี่เสียปากขัดนั่นนี่อินริงเอ็มอีฟิ่มทูหันทอตัวเดชเชลล์เวกตัวอินการิงอ่ะช่วงอ่ะแต่จวนปากขัดนั่นอีเทนปุยเทินอีริงเอ็มให้เห็นด่านเทียมมาฮาระเกี่ยมาจวนตัวนั้นกับฟิ่มทูอ่ะจวนปากขัดนั่นจู่ก็อินไปเสียไปครบไหมใช่อันนี้ชวนคอมเมดี้สาวชายันอีโวยขัดเราเตียงเนมนี่อ๋อโวยขัดเตียงนะเราจะตาละทีมายังโมอีนิกใส่เราเตียงเองเตียงเลยอังก็ดำชวนอันติช่วงเตียงกระตุ้มเออเราไปเล่ไม่ชัดจู่นิกสาวโมอีเนมูเลจิกันเราไปใส่โดนเนี่ยอารมณ์เนี่ยไปเวนะคนชัดตักมินเปียกันล้มแล้วตุกี้อ๋อมาเล็กล้มเนี่ยโอ้ตอนจุมามีเวทุงเฮจูเลิศชันเหรอชนะอันนี้อ่ะอันนี้เฮสส่งขวาตัวน่าช่วงปุ้ยอมข้าเนี่ยอาฟิยามโทเตโปมินบารักไฮเอ็มตู้ข้าเนี่ยอันนี้ฮีอินริงโตกเร่งเอ็มติโซนเตโปกันโซดเวดอนอันนี้มาซาอินชนะจะไปเลยจะไปเลยมาซาเบรินกันโซนมาซาเบรตันปักขัดนั่นเองอินเบสเอ็มเบสเอ็มครบไหมมาเซ่ประเทศทูทูนี่เซ่เหรอเต็มนะจ๊ะมันอินบวชเซน่าทั้งจนเบสเซ่ทุกไหมเงี้ยอีเบสเซ่ชั้นอินบวชเซ่ชาวเวียนนี่ก็ต้องจ้างเนี่ยก็เบียต้องจ้างเนี่ยช่างเบ้มังชุกก็เตี้ยช่างเราปุ้นกระลุงเอ้ยประเทศนี้จวนมินช่างเบ้กระลงโมมินชันนะจ๊ะกงช่างช่างอันนี้เช่นอันนี้จวนโซนนั้นดุดเลี้ยตันอีช่วงที่นั้นตุยปุยเซ่เอ็มอีเราเตลโดนเฮียนตุยเงี้ยเตลตูรินตีเซ่ก็เติร์ดโดนเห็นก็เติร์ดตัวที่ตู้มันใช่แล้วว่าอยู่แล้วเวลาเรามันเวลาขั้นว่าผ่านไอ้ปลาตักนั่นกันเจอกันเติร์ดไปเอ๊ะ
ียวันใช้เอ็มเอ็มวีโอติโรวันในปัจจุบันลมเทียนี่อ่ะอีโลโลวันในตัวรินดูสังนักการงานนับเต็งเจติโรอันนี้จวนอีช่วงที่จวนตัวน่ะอีเมลเต็งลงหมดตัวแฟนสติปุ่ยในกระริงอ่ะอันดีเกมอ๋อในแฟนด้วยไหมอีช่วงที่นั้นตุยปุ้ยเจมอ๋อตุยปุ้ยต่อครับไหมอันนี้จวนประคันนั่นแล้วนี่ตาละอีโลมันจะเอ็งติ้งเงี้ยอีเตียงอีหวยเวกโดนเงี้ยอีการ์เตอีเลยโดนเงี้ยเอ็งติ้งเงี้ยเตียงมันนังตั้งใจจวนกับมันนังสมประคันเตปอนไปเจออ๋ออาจจะเล่ไม่อ๋อสมประคันเตปุ๊บไปโดนนี่จวนอีประคันนั่นยังไงล่ะดูสังนักการหลานกันดูตั้งยึดอันนี้ที่จวนดูอดุดเลตันอีฟิ่มทุ่ยที่เอ็งติ้งเงี้ยอีคอลเลกชันอ่ะมีนันเชิร์จเงี้ยนังมาน่ะอีออนไอเดียเวชิมชิมมีมินเซอร์จอมแวะมาเซอดวงโตแห่งทัตโตกเราเทน่ะเกมาไอเดียเลยกระสันจินที่นี่เราล้างไปไหมโอ้ชาอิติเจ้าข้าอีกคนเล็กนี่มั้งอ๋ออันนี้ตัดส่วนอันนี้ส่วนนี้อีจุงจงจงจีงอ่ะส่วนประคัดนัดลินปุ้ยเทียนเบสเซียมอ๋อเบสเซียมเบสเซียมโอ้เลยอัชเล่ไว้อันนี้ส่วนทิ้งเงยตัวรินดูสักนักการหลานเสียตัวจุมาหุ่นชัดตักอินกรมดาวหุ่นเตะกับวางอินกันล้มไม่ตุกเอ้อเฮ้ยพวกเราไหมอะไรตุนจุบะเฮียนให้กับบลูชูฮีคอมเมดี้แอนด์ซาร์ชซีซั่น15นะเมนสปอนเซอร์เอลิชทั้งเอ็นเตอร์ปรายส์ในตัวเดฟป้าลมกี่มาอันนี้อ่ะตุนจุบะเฮียนินมีรนเตลปุยเที่ยงกันลมเอ็มเอ็มอ่ะอันนี้พอจะน่าโต้เต็งกันจอดด้วยอันนี้มาซาอินสิใบเล่สิใบเล่อ๋อเอ็งที่เงาลมกี่มันตีเจมนี่เอ็งที่เงาเกาชินลมามินตีลมาอ๋อลมากันเต็งจีอ๋ออ่ะมาซาเป็นจอนมาซาเบรตันเอ็งวางินเงาคอมเมดี้แอนด์ซาร์ชอินสปอนเซอร์อ่ะคลายคำนั้นชิลล็อกเตคอมมิเดียนเซอร์ชีเนี่ยมีปุยเฮียนกันหลุดเอมาเราปุยกันติบก็มีชุ่มกว่าติลิ้นตู้และกายคมตู้อันติอังเดาคันกันเราผมปุยเอมาค่ะค่ะขตาคันมีดังคอมมิเดียนทาร์เต้ตานและเองนักกินเจล่ะอุมาปุยเตโปอินาอันแพลตฟอร์มอันมันตั้งกายไทยตัวเต้อันหูไทยน่ะแต่อันนี้กับเบสเซียชุดเตียงอังเรลรูปูเล่เคนี่ซุ่มดองอังอาชวนเอ็ดเวอร์ติสเมนต์อังซองปนสวยไตล่ะชุดเตียงเรลรูปูเดาชวนสปอนเซอร์ไว้ละตุนตุ่มชุกันเราทีนี่อันนี้ตัดชุกอินช่วงกว่าอินเราอินเวงไอชิมชิมโอ้อินเวทีเน่อินหิมปุ่ยมกันหิมปุ่ยครบไหมอ๋อใช่ไหมนี่เอ็ดโรซอร์มีปุ่ยที่เฮานินกันสุดตาเฮโชฮิโมดังนี้พออินเราสปอนเซอร์วางอินเฮเตียงจิ้นจิ้นกันกัลเทียกันลมตักจิตจิตามาใช้อินช่วงอ่ะปอลมทูกันสวยงามนี่สิละที่ชวนอินเองเอเลชทั้งเอ็นเตอร์ไพรส์ที่อ่ะมิ่งเริงก็จะให้ advertisement ที่เราตีนัดสต๊อกบอกกันเราเช็ดตัวครบไหมอ่ะเอเงี้ยอินโซระเองเบรนเงี้ยอินโปรดักต์นี้อ่ะคลายคำนี้สวยเจ้าสักลูกเตะเช็ดเทียมอุลสัมไทยด้านตัวชวน power backup system ที่ไม่ละลมซองก็สวยคลายความใจละฮีกันบุงรัวสวยเจ้านะเบอร์ชุนยังอ่ะชุมิการะชวนอินเตอร์คอมมันที่ไม่ละ EPABX system เตะกันติดเตลบอกอ่ะจะมีบ้ากับชวนอิเล็กทรอนิกส์ไอเทมช่างๆและอิเล็กทริคัลแอนตินันวอเตอร์พัมเต้เคเบิลเต้กันที่บ้ากับชวนตุนไล่เฮียนโซลาร์เฮียนกันอินโฟคัสครบไหมโอ้อันนี้ตักชุดอันนี้ชวนเองเงี้ยอินบิสเนสบีกับเฮียนเองเงี้ยพอยโมอิติเบอร์เนี่ยบิสเนสเฮียนเซลซี่พอยโมเขาป้าอามาโรชุกี่มานี่ organization บีกับชวนafter sales service ikan ngai poimo khop meya after sales service han ti hian tong moi lo ni lo se company sang sang pon te pokan lo dor ve to thina khata te khan spare parts ne niang hna lo te le ki customer te tana har san na thlen thei ang chi an ni hi chuan an product review ma se tha tham du na ril ru te hial po hi kan nei pha thina chu wangin ke ni elish thang enterprise chuan after sales service kan ngai poi mo ber ning ka sia o chu chu midang aya in thading na ani rengem ani tila dot ani angem ka selawa ma se kan thei top chu kan chua ani de kan be se a ani de tho ani anga yang te ro e achan chu in customer te chang pon review thatak tak kha kan lo se ben wala ti chong zona to beratan comedian search in sponsor in chirem next satan sponsor le main sponsor kherlo po co sponsor angte polo ni ta angse tile poi itilawem in chirem in chirlo khop mai a hlim oma baka a mi hian tunai chu comedian search a kan lo sia chewa ti te hi anon om
ตำครบไม่ยากันหลอมากันพลอกปุยบกอะคอมเมดี้เซอร์สลัมตะปนินพลอกปุยกันเบสเซียไอ้เชื่อร่มเล่ากันทีตีเล่เทอันนี้ชวนตีเล่เซลต์ลากันนี่กันทีอาจารย์เล่ไม่เนี่ยตัวน้องมันนี่ซุ่มดองเตอินินพาลวางินโปรแกรมชาตักตักมิตรตักตะเล่นเตะหายช่วยในเราอมพาชูบางชวนอินน้องมันนี่จาร์เลียวเลียววันนี้อาพัทยานินบัลสมเจลเซล่าอินกัลเจนตัวร่าเล่อินซุ่มดองนัดปอแล้ววิชาจุรุจุรุรินตุสักนะ FTH comedian เต้ IOIN กันหันหลานเจนี่เสร็จแล้ววันนั้นคุณชะตักมินเปียกันลมดูตุกี้อ๋อคุณนิโปกันลมไหมโอเคแล้วให้วอกปิกนิกสปอตกันแม่ให้กันหันได้ดาร์เวลโดนนี่ให้ขี้ไรเห็นกันชะกาเฮียนินให้สวัสดีนุ้ยปุ้ยเด็ดโลกอ่ะที่มีตั้งชีพให้กันล้นโชว์โดนนี่อ๋อที่ชะกาเห็นตั้งชีพมาขี้รูลรุ่นในตั้งอันที่นี่ดังได้ครบไหมให้อากงเตะหินหวมครบไหมให้เมทัลโรดเตะไล่เฮียนินสปีดเบรกอะไรออกมาเฮ้ยฮันคอมเมนต์เวทไอ้หมูดานะมุนฮีนัวมีเตรียมโซมาให้มาสมทบคอมเมนต์นี่แค่ครับมุนฮีการินไอน์อารมณ์นัวมาอีรินไอน์มั้งอ๋ออาทิตย์ชวนการินอังเงินอารมณ์นัวบกทิ้งงั้นนี่ได้คือมาตั้มก็เตรียมมุนฮีนิสัตไลอังเตปอนได้คือมาตั้มก็เตรียมมุนนัวก็เตทิ้งโคเชียดไลน์นิสัตน้ำมุนนิลุมไอน้ำมุนตั้มเละทั่วบกเสียให้อาฟูนักตีบกินะมุนต้องการให้กันเต้าโชว์ตัวนั้นเฮ้ยอ่ะมุนฮีแต่ดินพักบ้างอันนี้เฮ้ยโซลนวมตักขี้ไรเห็นเหลี่ยนเตะปีปูเตะเอาไม่เอาตั้มไม่มามาเซกินี่จู้กันมวยเราไม่ทีโอเล่เฮ้ยกันเทียดงี้เฮ้ยโวกาเห็นรำปิกนิกสปอตมุนเช่นขัดกันหูง่ายเรามุนมิงทางตักเอามันนี่รู้แล้วเราในตลางอันนี้ให้กันล้นตัวที่อ๋อสมันเองกันล้นต้นนี่เงี้ยตีชุดข้างลำโพงข้างลำโพงหลังเทวิกเอ็นเตะเฮ้ยทัดเตะเอ็นเตะสันเจียให้สันเจียเฮ้ยคู่ตะคู่เลยนี่คู่ลำคู่เลยนี่ให้สร้างลูกตุกให้เอ็นเตะเลยมีแต่ลูกสิวเจียคู่สร้างลูกตุกสร้างลูกตุกรับต่อเฮ้ยลำโพงหลังเทนี่อ๋อเราปุ๋ยครบไหมครบไหมอ๋อเฮลัยโลนะชาวบ้านบีพีสร้างลู่ให้ในตานอ๋อจกเตลอมเละแล้วทำไมเนี่ยจกจินอ๋อจุดแตกจนเฮติไลมูนาหันชาวบ้านจกเตบุลาทาลักดูทาลาดูตานเตียนเริ่มจ้างเละแม่นี่เตียนจกเตบุลาทาลาดูตานปออ๋อเริ่มจ้างเละเชี่ยติฮันอ๋อเริ่มจ้างเละเชี่ยทิ้งทั้งลำหลังตูรควนทาลูละโดนไตละติฮันอ๋อติฮันเริ่มจ้างเละทัดไม่นี่ทาลักเริ่มจ้างเอ๊ะแม่มาจู่จู่เฮ้ยมุนหิมุนดังได้นี่แหละตาให้ตั้งเอามาให้เลยลอนลุงเลยลอนนะไอ้กติปเมาเลยลอนนะให้สุยเนี่ยนั่นทุ่งลอนโซนเตะออกมาให้เตียงลำตุยมีเตะตั้งลอนลำตุยมีเตะตามไปจนปันเดือดจีนิงกับเสียเฮ้ยไรเฮ้ยอันนี้เฮ้ยลิมจันนันโพชักบินกับเสียฟิล์มสุดทิ้งนั่นเตะพอเห็น The Mystery of the Dark Jungle นั่นที่พลองจามีรนะอเบลนูจงวัลลุนเสียจันเสน่ห์ปุยน้ำมุนข้านี่ลัดไม่นะเฮ้ยพอลองซัมบี้ระเต้นนะอันเล่าแม่มตัวไหนอันชิดังงมเวทัตรอสดกัดทั้งกับกัลโดนิชิบทั้งตัวเฮียนยังป้องเสียหันเทียนมาสักที่กัดเขาตุยฮีหันเทียนมาสาเซล่าอาเชียดเหล่าชนมีเรื่องกัดกัลงามเจ้าวังอันที่หมอมเรากัดกัลตังน้อมตุกน้อมตุกใครหลวงพ่อมาให้อัมพุนบูรุกชิมอ๋ออัมพุนบูรุกชิมให้อดายเด็บปะ
อาได้ดูมเอ๊ะมันหอยเฟลี่ละที่เห็นนิ่มสิงเตะขัดยังทิ้งสิงดูมเอ๊ะแม่ไม่ข้าเนี่ยเฮ้เล่นตุ้ยปุ้ยอ๋อเล่นตุ้ยปุ้ยจอยเวลโจ้ตั้งกันรำนวมอังข้านี่เฮ้ดูมครบไหมจองอะไรหล่นกันเตียงจีข้าเนี่ยเฮ้สางชะครบไหมจองฮิตตุ้นได้จองฮิตหล่นตีรไม่ไทยตุ้นตุ้นไหนเห็นอมเลยว่าเอ็งแค่นี้หันหลอนตีนไงจองให้กันดูวางเฮียนเทียนโดนเนี่ยเทียนถุยครบไหมเดียงเดียงแม่คนกันโดนนมแม่ครบไหมฮิจำบ่กันไหวแบบชิดตั้งไงอันวมเอ็มคงไอ้สุกเกลคู่ลายควงชวนมันอมเราบอกว่าเขาจนตีเล่ลงเลยโอ้เตี๋ยวเออการันเด็ดเลยฮาร์ดเราตัวร่างงโอ้โหนวมครบไหมเออรีเอกิสิแข่งทัวร์เราโอ้แข่งทัวร์ไหมทีเฮียนินการันสุกเลต้าอารมณ์น้อยอังเดงเดงสปอตต่างๆแล้วเราเตะเห็นเฮ้ยหันตั้งหันหล่นนะตูดเตะปีผู้ไว้นะตูดเตะรำหน่วยในนกแม่มันไอ้บอกที่ตีชีคบไม่ให้กับวยขัดกันแล้วเนี่ยกระดินพักบักกินมิ้นข่อยดังลำอนุ่มให้ปิ้งปิ้งสปอตจู่อนุ่มชุ่มไปกันนี่เฮ้ยยังทิลดังลำหันอมเตะขาเราเราหนุ่มจวนนี่ก็เชื่อเลยไหมตัวนั้นกันกันเลยนะมุ่นตัวที่จำพายลำบากเฮียนี่จำพายลำโคชักลำบากเฮียนทรัสเซียมาเส้นเอาไหนนะอมตาทรัสเซียมันเอาเจ้าชะโมยอะชะโมยอะเส้นเอาไหนนะตะขันอมเวเลนี่ชะโมยเส้นเอาไหนนะกัลโดนนี่เอ๊ะใครอมุ่นที่ดังได้ครบไหมโซไลทิ้งฟังมาราตำเดียวกันมวยกันมูโซลลรวงอะทิ้งฟังมาอันดีจุนี่นี่ซ้ำปุยมาง่ะขังหูทิ้งชะโมยเสียนงไหนนักการจีฮีกันหันเชือดรุ่ยแหละตัวจุชะโมยเสียฮีเสียเลียนตักเมียเนี่ยเฮ็ดยังเสียฮีอารมณ์เราเนี่ยบอกเองยังเสียนงไหนนะนี่ก่อนเสียเทียมเราไม่ได้ตั้มตักเองเฮ้ยรำหน่วยอ่างละรำน้อยอ่างหลังสีรำน้อยดิสีเหลวเฮ้ยสปอตเอเรียเด็กสีขาวมาอร่อยเบลล์เราพวกเฮ้ยกันชักลูกอาเฮียนินชัสเซียมะนี่เลวินชะโมยชะโมยเส้นเอาไหนนะเฮ้ยชะโมยเส้นเอาไหนนะจุกันเข่งโดนตาเนี่ยลู่โฉดโดนนะเฮ้ยชะโมยเส้นตุ่มบุเส้นตุ่มบุโอ้เฮ้ยชะโมยอะเฮ้ยไฮลองโชว์ดูนะนี่ฮาร์สครบไหมอินฟิตเดือดเล็กตาลูกเพื่อนนี่ฮาร์สเอ๊ะแม่มาเลยเอาเลยอัตลังชีพกันหันเข่งตาชะโมยเส้นเอาไหนนะอันนี้อะไรมุนฮีเฮ้ยชะโมยระนะระนะเตปอมเฮ้ยส่วนนี้วอกปิกนิกสปอตอะไรเห็นที่ที่ช่างมาไล่ทิลลุยค่ะแล้วอมเจ้าเมียที่ไรเห็นควงเจระจุนอินตีเตปอมอ่ะช่างไต่เตี้ยนะอินเทียร์นะติเตโมข้าติเตค่ะเอามาดิตั้งได้ครบไหมจนให้มีลุงฮีก็ล่ะสิเพราะลุงหนูปานออกมาให้ฮีจุลุงก็เซนอันนี้ทุ่งให้อินสิเจียเราโมข้าติฮันอมแหวให้ลุงก็เซนหนึ่งฮันลีให้พ่อฮีลุงสิเรากันตีอังจีค่ะอว่างแหวลุงสิเราและทัวปอลุงสิเราลุงสิเราข้าหนีเวทมนต์ลุงเห็นแหละสีตีเตปอมค่ะโคตรข้างคู่ลุงเห็นสีเตปก็ทีข้านี่ดินให้มีลุงชุกหันดินเห็นลุงอะเลี้ยงอันนี้อ๋อเลี้ยงอ๋อลุงอะเลี้ยงโซ่ไรโซ่นี่ปัสสาวะชาเราอู้กะปัสสาวะชาเราอู้กะเลยก็ปุ๋ยอมบอกอันนี้เราอู้กะเลยก็ปุ๋ยเอามาตัดส่วนอมไล่มาโซ่อพยพโซ่ปิกนิกสปอตข้านี่ตาสปอตมุ่นเดือบีกับข้านี่ตาอีโซนินงกัลพีดอนนี่วอกปิกนิกสปอตมุ่นปุ๋ยเบรชุกันลูดพีดอนตาเฮฟูเต
อาเมนี่เฮ้ปิกนิกสปอตอะโปะฟูฮีวางคบเมียเฮ้ยอามอนฮีนัวแม่เมนี่เห็นนัวส่วนเฮ้ยอินโตรตูร์เตล่าอมเวลเลจุยจิชังชังที่ส่วนเฮ้ยทิ้งทุนัวมาหนูแม่แม่มาเฮ้ยก็ตาเห็นหลอนเจ้าตักเมย์อมบอกกับส่วนกันคอมเมดี้เตปอนออกมาก็เลยคือภาษาชาวอูก้าลีกับปุยช่วยนิตาก็เลยคุ้มอ่ะนิตาเฮ้ยกันคอมเมดี้เฮ้ยเตปอนออกมาครอเลยชาวเราอุ้งก็เลยก็ปุ้ยใส่อ๋อเลยก็ปุ้ยใส่ให้กันน่าวเต้นเองคอมเมดี้นท็อป5เต้าหูเนนเต้กันหันมุขคอมเลยอ่ะนี่โลกาลเวนิโมกัลเวเอโอ้เฮ้ยตุ้งเอชมจิวโอ้โหตุ้งอ่ะเอ้ยตุ้งเลยทีน้องเอ้ยตุ้งเต้นเก่งแอมนั่นเลยให้กันนี่เขาฮีฟิล์มทุติมีเต้อินติเซียกนาฟิแนลเคลเมกเต้ท็อป5เต้โวกินมินดูสก้าอันนู้นกันติดแรงก็เสียให้อ่ะมุ่งน้อมดันจุงจ้างเลยให้ไล่เวลให้เองไงอินไว้ขัดกันนั่นเองนี่น้องเอ็มโอ้ก็ไว้ขัดกันนั่นเนี่ยอ่ะมุ่งมาให้ทิ้งถนนเสียอ๋อเฟรชบ็อกเสียถนนก็ติดครบไหมนั่งจุดถนนไม่ติดแล้วมีติดรถตุกเฮ้ยโอ้ยขี่ตัวเตะตั้มอ่ะอีเปลี่ยนที่รถไฟไว้ขัดกันนั่นนี่เอ็มโอ้เนี่ยอ๋อพวกเขาคิดไหมไงมุ่งดันเตะมุ่งที่ถนนไม่เต็มตีมุ่งจุดแทนชวนให้เส้นนั่งไงเราล้ำฝันชุดที่ยังเวลเขากันอยู่ฝั่งตามกันตีแล้วไม่ล้มเลยอ๋อวอกฮีหนวมตักอะไรเนี่ยปิกนิกเล็กเชียนินตีริมน้ำมังดูตันพอเห็นมุ่งฮิปันเวงเอเช่หนวมทรงอันตีเวงเอยินกระริ่งอ๋อวันล้มเอ็มโอ้เฮ้เฮตีงาเต็มเนื้อแล้วเมลชะตักตักแต่หันช่วยหันอินเทนเวลเซ่หมูน้ำตัวเนี่ยมาเซ่ไว้เนี่ยจนขี้ตุ้ดเต็มลูกที่ทิมช้ำช้ำตอนนี้ฉันน่ะหนวมไม่เตี้ยมหนวมเขาไม่หนุ่มปิกนี่ฮะจังก็ช่วยยังเออนุ่มปุ้ยก็ในหุ่นอ่ะนุ่มปุ้ยแรงไอ้ทรงที่บ่อยปุ้ยครบมาอะไรปุ้นหนุ่มมอยหนุ่มเอ็มหนุ่มก็ตีลูกตุ้ยให้อมไงนะปอกเชื่อเราอ่ะหุ่นมาตีหนุ่มมาให้มานี่เนียนเจ้าหันเลียนตุ้นนั่นแต่พอจะอมครบไหมดีครบไหมแต่เรามานี่เนียนเจ้าไอ้หนุ่มครบไหมตุ้ยเจนนะออกมาจีช่างช่างออกมาชวนชูชูเนียติชวนอินให้ที่ตุ้ยเต้ปอินลักกันง่ายเลยปอนกันนะจีนี่กันเตียงเด็กข้าเนียติน comedian ไอ้ออินล้มทุกันใช่เราเที่ยวว่าวกเต้จงอ่ะเห็นล้มทุกันใช่มอลมอลนี่ให้นมแม่แม่มาที่ชวน LHTE 10เอเลอินมินันเซียมเล่บอกกัน main sponsor LH ทั้ง enterprise 10 main เซียมโดนบอกอะชงชูนี่มาเสตุนาลูกหันทุ่ทาร์กันหันเสียโจฮีอันนนเก่งโดนเหล่านี้เองง่ายท่าอ๋อกันเอโลไม่ยังชุนร้องเข็นเหล่าชวนอันนี้แต่ชุดชั้นนี้มันจะชุดเอโลวินโฮไม่โดนอันนี้ชุเราอินชูเฮ่งั้นเชื่อตังอินท็อป5 LHTE LH ทั้งไอ้ Enterprise NPS Comedian Search ท็อป5ฟินท็อป5ที่ไหนกันปิกนี่กันเนี่ยกันฟันในครบแม่แกนี่ Comedian เต้ฮีดูสักตู้เต้กันดุงอ่ะหุ่นมาหนุ่มตักเมย์โวกินมินหันมันตีระเฮ่ฟังสนในกระตุ่นหนุ่มตักเมย์แล้วนี่ซุยอ่ะชุดชุดให้กันช่วยคำตอบพวกนี้เราเต้นกองโฮเลี้ยงกันกินนมกันเตี้ยแม่ลมเมียตุ้ยเต้นกันเจนฮะหน้าประกันจอร์หน้าหนวดเฮียนชุดตุ้ยตักไม้กัน main sponsor LHTE LH ทั้ง enterprise 10มีหันโซสก้าเฮียนซุ่มก็ไอโออันนี้ตู้เต้นซิงมีหันฟ้าลมกิมะกลมกิมันมีหันเต้นคุยกันลมแม่บกอ่ะชุดตุ้ยตักมีหันใช้ปัวระกันแค่เต้นในตู้เต้นก็ตู้เต้นเงี้ยมิงSara's creation mo alam ko har le me a sara i jun za mani kan ti don ani ni chuan chutiang chutui tang mai han an e ho wa chen khat tan chuan in ka bua ti kan chu ka phelo wa san san ria kan e to a chen khat tan chuan in zan ria nu nung han ti la comedian tan chuan ani chu comedian sa sa kan tel chunga helai a final ma aกันสันเรียไอ้ทุกทุกวันเราดีแต่เต้ทำไมอะ The last pro มึงยินเสียสังขารลงนี่เลยอ่ะอันดีกลงไม่ดีอ่ะที่จะกันเสียเตลเวดูพวกนี้ที่ชวนเจ็ดเชียนนะตัวเต้เต้โฮบีหันเสียอินกลมหิมนานชิมชิมกันเตีย
chet ti pe pon kan nei ven sa e me ma ven ne kan senior comedian te jing mi ti tok me ang mal som tuang a hi kan han som kan ve pok a ani po hi he in ring lok he chu ni hau lo kan ko wang a kan chet chien na mo comedian sa sa ka tel chu mo ka tel lai ka chet chien na tiang chi kha ri pu ngai lo han in ser ve chu chu la kan pai kan nei ka ring a hela e comedian sa NHT เจ้าเราว่าพอมุ่งดังเฟียนถูกกระโถนาพอเตียงจีค่ะทุกคำนี้ขัดค่ะอิสุยตั้งแล้วของกูกันเตียอภัยทิลิมมลำมันอิทวาจูของจวนินอิสุยตั้งตัวนี้กันริลรูเตค่ะเราอินปวดใจละให้เล็กันสบายดิ้งละอินพลันนะในพอต่างกูอันดิ้งดูมีอะไรอินโตอะไรมาสอบเรื่องกันบุญหันตันเตะเสะจะลองอินดิเทเสะละอ๋อจะลองจะลองจะลองไปก่อเนี่ยเจ็ดเชียนไอ้ฮีก็หล่าเลยผมเนี่ยปัจจุบันก็สวยเลยนะก็เจ็ดเชียนไอ้ฮีมาใช้ขัดเตียงก็สวยว่ากันมีบุษินนั่นเลยมีชุดซุยนั่นตีอิ่มมั่งเหลวตัวละทั้งไงอะจุ่มขัดอะคงมีจุกก็สวยลงอะก็จ้าเดี๋ยวจุ่มจุกกูว่าฮีก็เลยอะก่อนอะเฮียนมีตั้งขบเนี่ยสมบูรณ์ออกมามีตั้งสมบูรณ์ไล่เลยเนี่ยกูก็กันไล่ค่ะไม่ใช่ปากเฮียนเองที่ไงร้องกะลาร้องที่วัดเนี่ยริงมังเคียงนี่มินตาทางก็ร่นเทนเจียก็ตีเฮ็ดเมเกยมินเอาเบอซอมเราไม่มีดังนวมเรามีข้ามินเอ็มชุบไม่ข้างเทียบเนี่ยตอนข้าขัดจุกระจักเดียร์เขาไปกินกระจักเดียวประกาศอมพวกอ่ะโฮเทลกันส่วนเฮียนโฮเทลต่างเฮียนมีประกาศที่ร่นสุกอ่ะกับเมียเชียร์ต่างบอกกับเตียงนุ่งละมาตรงเฮียนตาระนัดเดียวเหมือนอีว่าพักกระเดียกันนั่นเด็กครับเมื่อร่นหอยมีดังนี่กันลงนี่สิหนวมเราดูครับไหมเราไหมเจ็ดเชียกนะจิ๋วก็งามมาทุกเมื่อมันเชียกกันเสียงอ่ะเล่นปุยอ่ะควรปัสเซนจ์บัสก็ขันไลน์กันสุดาการหัวลำคะรู้เลยว่าให้ตัวเดียวเงี้ยนี่คุณจงอ่ะรวยเราเชียกันวิ่งจามเวรีข้ามมอเตอร์กันใส่ตะกันวัดดอกเวรไม่ถูกข้าจ่าเซล่าก็จะแก่นี่จู่ไม่เชื่อลำกันเนี้ยก็ทิ้งวัดตะอาศัยกษีรปัดดิ้งปากกันลุงพุ่นกันเนี้ยกับปู่เราเตี้ยจู่จู่ทูสตอรี่เนี่ยอาจารย์ท่านดูคุกมาชวนทูสตอรี่ลูกการมาสานลูกขันเท็กซี่ขันกันนี่บอกว่ากับเซนจารินบลูทูธอิร์ฟอนมังติกาเฮซีเลว่าอ่ะฟอนมีอะไรช่างมุรโกนะขันเพื่อนละข้างปุ้ยเสียวมีเดียอะเกี่ยกันเสียเอ๊ะไม่ติงเหตุดูดังกันกัลเสียช่างมุรโกนอิเซ่สวยอะกันเดียนังมาก็เบลเอาเจ้าเดียอันมินเบียมกันเดียงอยวังวังอะเลวสวยเลยเร่งจุนิข้าตาขันเพื่อนละดิ้งรอข้ามีบุลาขันหอยละที่กงสีละกันใส่เลยงดกัลโรกัลโรมินติเลเซียเอ็มเซปีนไว้ปนชัวพัลมีอะไรวันติไลคานินติดลังเนลโตกินทรังการจีนกัวละโซนกับเฮียอาโซไว้ลังเนลลุตุกันเตียงรุ่นลานเพมีอินชองจุ่มกับลานะชุ่มละหมาดเฮกับทรังเกียดกับปดบกสีไว้กันนี่เรามีเจ้าโจบุลมินโซนไม่รู้ชุดตะขะจะอมชุดกันเนี่ยที่อาขุดถักปนขันรุ่นตั้งโตสุขะขะเจ็ดเชียงละโอ้ยชุดสตอรี่ไม่กันละโอ้กันเลยสันนิษฐานประกวดทุกไปกันปิกนิกน่าทานสีผู้อยากทานอาตัดตะกันเนี่ยก็จะกดเพียงให้ฮักไล่ข้าอารูรุตุกะอารูติกระเสือละว่าโอปีนาวโอปีฟันไอและโฮจะกันตัวยานุลาค่ะก็อยู่บริเวณนั้นก็ท้าลุลาโอกระเตียงปีกระเทงเชี่ยก็คิดกรุ๊ปเด็กฮักดอกกำลังมาหลังอ่ะซึ่งอาจารย์ท่านพี่ก็เจอสู้กับท่านมาหลังพี่โซฮันพี่ก็เจอคำตอบเลยก็เสียดูจู่เชลูก็ทีเดียวไม่ท่านไม่โซฮันเสียให้เด็กเฮตี้กับฟัตติตานี่ทุกที่ไหนโซนี่ตัวเราก็ไม่ได้เลยเจอฟัตเตอร์โอ้เตียทุกที่ชุดนี้เปิดเวลาดูดูก็ตีสังเจก็เตียก็ดูดูมันตีสังว่าเตียโอ้เตียก็นำบัตรดีมาหล่อหล่อเตียมาแล้วนะเฮ้ยเสียตัวละกันเองอ่ะเดี๋ยวเสียเสียเงินหนึ่งหนึ่งที่ชั่วงอมเนี่ย
คุณคุมัดชิลเซงโอนโกลล์ลงก็ละวันเมื่อส่งส่งไม่เนียมเสียโอนี้นะโอ้เปลี่ยนทักทิ้งละสุดาปัสสุพุทธะเชียมเสียโอเสียเปลี่ยนทักทิ้งละสมเหตุหันละตัวหนึ่งชื่อเสียกับมันหมดต้องกับเขาอันยิ่งคงก็หันดูชื่อไอ้เรื่องที่โดนเสียเรียกจริงนะปัสสาวะตัวตารางก็รกสมัยลากตูรันที่เชียงเอบริลฟูลเฮียนที่เดินเส้นชุดอาจจะเข้าไปดูคนเมืองกันเขียนป้านกันเขียนป้านยูมิสชวนคุยรถเองทั้งจุดชัวร์มากันบินไล่ข้างหน้าโฮมสาขากันเคลียร์กันรวยลูกตุกโลกันน้ำเบียดติ้งเอ็กซ์ไซส์นั่นหลังชุดที่ไงนักเที่ยวต่อเหตุน้องขุดแดงทุกทุกนี้สัตว์โชคด้วยไม่ชินทำตัวอาสาทำเวรดูอืมตลกไหมอะไรกาลิเลียอันเซเบตเซตโอ้เกี่ยวกับจิตเชื่อไงนิ่วลงก็ขี้ละเรื่องเจ้ากันนี่คือ true storyก็ป่านนี้ร่มกันเรียกก็เล็ดตีรถเวลาเจ้าขันจานอาหารกมุ่งมังอาหารกชาสในห้างกันเราเล่นดูนะกมุ่งมังอาหารนี่กะเราว่าฟริสิคุยเวลานี่ก็ป่าฮะอ่ะมวยตักเกียร์กะเราว่าโฟเฮ็ดเตรียมว่าโฟไม่สติอันนี้เราว่าโฟงวยงวยตักเกียร์กะเราก็มิงคารุนมิงเวชมิงเก็บทว่าเอ็งที่มุดยังไงมันต้องมุดชะลอจริงก็จะวันนี้ดูจะบาร์ฮาร์ดูไอ้ช่วงนี้นักจินกันใช้รับงานปั๊บรู้ว่าที่สูบเป็ปรมกลุ่มที่อาไมค์เราสูบมาทั้งสองคนเนี่ยตัวนั้นจนฉันยังไม่จุอืมเคยเลยจนแล้วมาจนจีนนี่พวกก็อาเค็กจีนเราให้พ่ออ๋อตักตักกันนี่กันส่วนเห็นส่วนแรกกันอาลุยมัวก็จะฟกซาเล็กกันเลยไม่แค่เจ้าก็เทียนนั่นก็เบี้ยลุยเหมือนตัวก้องอังกัลไลก็เบี้ยลุยประเดี๋ยวเนี่ยตกเลยใช่เทียนเราก็เทียนกันวิรุษสุขอะไรเสียตัวอีกแล้วไม่ค่ะลูกคุ้มกับเพรสเซนต์เองใช่อะไรแต่ข้างเรื่องเราแต่ทีวีหลังเราองค์ชีเตปุยกันทีวีตีนั่นองค์ชีเตปุยกันสวยดูโดนิงกับเสียขัดที่ส่งข้าเฮียตุเตข้าเรื่องเราเอ็มเทียนชูนิไม่ยังอ่ะตัวน่าชวนทีวีส่วนเราชีฟังอินกันอินกองคมเลยโดนิงกับเสียให้นอนรถแล้วไหมอ่ะอีออฟฟิศมุกกล้องให้กันเจ็ดเชียนตักตักกันสวยงามเราเห็นเตียทุกวันนี้ก็หิมกันตุ้มเสียกันออฟดอนนี่เวลาคัดที่ส่งข่าวอินเทียร์ไปชู้อันนี้เวลาหนึ่งชู้กันรอมาหาวินเนียเฮียนกันสวยเทียนกันสวยแหละเราเทียนว่าเอ็มเอวอกปิกนิกสปอตในตู้เตะวอกทุกช่วงลองทุกคนสวยอ่ะเต็นเอลเอสทีเอลเอสทั้งเอ็นเตอร์ไพรส์เต็นเมนสปอนเซอร์นี่เฟียร์ละมาหาวินเนียเมนซอสเต็นซอสสักอ่ะเมนซอยอมพวกก็ให้เที่ยววางไปให้หนุ่มทุกคนสวยพวกกันนี่อะไรกันหนุ่มไหม